কি ভালো লাগে, মাছ না মাংস? মাছ। কি মাছ? কি মাছ? স্মাইল স্মাইল, হাসি, আবার হাসো হাসো। এটা আর বাইগান कैसे बदलते कैसे गुजरते दिन, कैसे कदरते फिर भी हसन ये दिन, क्या ही बताऊं ये राहें हैं, क्या ही कहूं मैं सारे तेरे ही हम हैं, क्या का साज गम है तेरे ही तो साथ পৃথিবীর জামু শ্রীমান তস্মৈ দেবায় ভবিষা तो सद है तेरे, क्यों ना कहा यूं तू ही तो है मंजिल, कैसी आदत पैरों से आई है, मेरे कलम की तू ही कहानी है, इन ख्वाहिशों में खोया हुआ हूँ, इन ज़ख्म-खातिर मेरी सनम छुए जाए কেন এই বৃষ্টি জল তোর নাম ধরে এক মুঠো স্বপ্ন কুড়োই তোর সঙ্গে আনমনে তোর কেটে গেছে দিন জল পেরোতে, চাইছে না ঠিক সন্ধে হতে, ভেসে যাবো তবু দিচ্ছি চুড়ে রাস্তা নিচু, মিছিমিছি তবু নিচ্ছি পিছু, হাতে হাত যদি রাখো যেখানে বলো দিন সূর্য রাখি, যেখানে বলো রাত চাই জোনাকি, সাজাবো সব তোমার তাকিয়ে যে চলে কেটে গেছে দিন জল পেরোতে, চাইছে না ঠিক সন্ধে হতে, ভেসে যাবো তবু দিচ্ছি শ্রদ্ধে মন, উঁচু নিচু ঢেউ রাস্তা নিচু, মিছিমিছি তবু নিচ্ছি পিছু, হাতে হাত যদি রাখো কিছুক্ষণ হেঁটে যাওয়া সেই মন শহরে রাস্তা চেনা,
ডাক নামে তাকে ডাকলে পাবে, হয়তো পাবে না। যেখানে বলো চুপ নীরবতা